అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా 2 రోజుల క్రితం వచ్చింది. అంటే వాళ్ళకి పడుకున్నప్పుడు ఊబకాయం ఉండి చాలా సౌండ్ ఉంటుంది, నైట్ అంతా స్నోరింగ్ ఉంటూ ఉంటుంది, సరిగ్గా నిద్రపోరు, పక్క వాళ్ళకి కూడా నిద్ర కష్టం అవుతుంది. వాళ్ళకి ఈ టంగ్ మీద, నాలుక మీద ఒక రకమైన చిప్పు లాంటిది చిప్ ఇక్కడ పెట్టి దానికి చిన్న వైర్స్ ఇంప్లాంట్స్ ఎలక్ట్రోడ్స్ పెట్టారట. స్నో అంటే టంగ్ వెనక్కి ఫాలో చేయదు. అసలు స్నోరింగ్లో ఏమిటంటే వెనక్కి పడిపోతుంది టంగు పెద్దగా అయిపోయి అని. ఇప్పుడు అదే ఆపిస్తే అదొక మరి కొత్త టెక్నాలజీ, ఇలాగ చాలా ఇంట్లో వస్తుంది. బట్ ఇంత టెక్నాలజీ ఇంకా ముందు వాడతారు. ఇంకా నా ప్రకారం ఏంటంటే అది డెఫినెట్గా దాన్ని ఇప్పుడు ఎందుకు సింపుల్గా మీరు ఆ బ్రెయిన్ చిప్ గురించి ఇది ఎలాన్ మస్క్ ఆఫీస్ ముందట వేలాది మంది వెయిట్ చేస్తున్నారట. దాని కాస్ట్ మళ్ళీ ఆ మామూలు వాడికి అది అందుబాటులో లేదు. ఇది అమెరికాలోని వేలాది డాలర్లో ఉంది దాని తాలూకా ఇది కాస్ట్. అవి కూడా ఎఫోర్డ్ చేయడానికి రెడీగా ఉన్నారు. ఇప్పుడు అంతరిక్షం వెళ్ళడానికి బ్లూ ఆరిజిన్లో ఎంతమంది ఉన్నారంటే రెడీ. ఊరికి వెళ్ళి ఒకసారి రౌండ్ కొట్టి రావడానికి అది ఎంత కాస్ట్ అవుతుంది. ఎఫర్ట్ కలిసి చేయగలిగిన ప్రజలు ఉన్నారు, ఇంట్రెస్ట్ ఉంది. కాబట్టి ఇలాంటి సాధనాలన్నీ నేను అనుకోవడం 2025 ఇంకా ముందు రాబోయే సంవత్సరాల్లో చాలా విరివిగా వాడతారని నేను